時光似海，沖刷住歷史嘅堤岸。南海之濱，祖國嘅掌上明珠，熠熠生輝。點樣先可以感受到澳門嘅脈搏同溫度？答案或許就喺手中。呢對手抹過時光嘅塵埃，令久遠嘅記憶泛起微光。呢對手浸滿老街嘅芬芳，感受百年煙火嘅餘溫。呢對手喺瓷磚上畫出海浪，將帆船劃入詩意嘅日常。呢對手撥動琴弦，令東西方嘅韻律一齊共鳴。呢對手勾畫面孔，令古韻煥發新生。呢對手聞聲起舞，叫醒街頭巷尾嘅喜氣洋洋。呢對手列出水餃玲瓏嘅裙邊，將美味包入五彩斑斕。呢對手把握啱啱好嘅火候，令麥香同肉香一齊共舞。呢對手調配陳婚同四季，將溫暖浸滿每一個杯盞。呢對手收藏天邊嘅雲朵，將感動定格成永恆。呢對手迎接四海嘅來賓，連接跨越山海嘅相逢。呢對手將歷史收入方寸間，撈起被時光珍藏嘅城市記憶。呢對手伴住水舞輕揚，喺律動中感受夜色浪漫。呢對手傳遞希望，喺汗水入面書寫激情與拼搏。呢對手彈奏歡樂嘅節拍，用自戀嘅音符譜出成長嘅序曲。呢對手反覆實驗，探索住科技前沿嘅無限可能。呢對手點亮智慧，搭建通向未來嘅橋樑。收埋歲月嘅故事，帶住生活嘅熱辣，承接時代嘅期望。每一對忙碌嘅手，都喺度書寫住獨特嘅澳門故事。每一份拼搏嘅力，都流向粵港澳大灣區發展嘅浪潮。無數雙手連接世界，跨越時空，相遇、相牽、相伴、相融，掌紋間嘅溫度凝聚成永不暗淡嘅明珠。呢度係澳門，係祖國懷抱裏嘅溫柔，係大灣區嘅璀璨星光，係千萬對手共同編織嘅傳奇詩篇。掌上明珠，以你為傲。